ওরা দেখতাম আইলাম। আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, এই মুহূর্তে আমরা আছি গোয়ালা বাজার। আর গোয়ালা বাজার ঢুকার পথে যেটা দেখলাম যে সিঙ্গারা, আর লগে আছে আপনার পেঁয়াজি, লগে আছে পুরি। তো আমরার ভাই একজনে বিকি বেচরা, ওই সাদে হাসি মারলায়, বাহ, ঠিক আছে। এক হাসি বলতা। টমটমো ম্যানেজারও আছে। তো কেমন লাগে তাইনর? আপনে কিতা খাইরা, সিঙ্গারা না পেঁয়াজি? পেঁয়াজি খুব ভালো। পেঁয়াজি কিলা লাগে? খুব ভালো পেঁয়াজি। ডেইলি খাইন নি নু? জি, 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 আমরা সবাই খাই। সবাই খাইন। তো এখানে পেঁয়াজি কত করি? 2 টাকা পিস, 2 টাকা পিস। কত টাকা পিস? 2 টাকা। 2 টাকা কেনে? ওটার দাম তো চিন্তা করতাম। ওটার দাম হইলে 2 টাকাও নি। অন্য জায়গায় একটা সিঙ্গারার দাম হইলো 5 টাকা, 8 টাকা, আর উনি বেচে 5 টাকা। 5 টাকা সিঙ্গারা, সিঙ্গারা গুণগত মান কিলা? সিঙ্গারা খাও নি তুমি? হ্যাঁ, হ্যাঁ। সিঙ্গারা কেমন? খুব ভালো সিঙ্গারা। ভালো? হাতে বানায়। খুব ভালো, ঠিক আছে। তো বেশ, আমরা দেখলাম যে সিঙ্গারা অলরেডি ইনো কয়টা গেছিল বেচছো? 15টা। মাশাআল্লাহ, মাশাআল্লাহ। যেটা ভিউয়ার্স আমার, আপনারা দেখলা যে আপনার সকলের সামনে 15টা সিঙ্গারা বিক্রি হয়ে গেছে। এখন এগুলা গরম গরম সিঙ্গারা, আর গরম সিঙ্গারা খাইতে একটু আলাদা মজা। ওয়াও। গরম গরম সিঙ্গারা। অইছে নি? গোয়ালাবাজার পূবালী ব্যাংক। গোয়ালাবাজার পূবালী ব্যাংকর তলে। ইয়া আল্লাহ, কিন্তু যাইনি ওই। তুমি 10 টাকা দিয়ে দাও, দাও, বাবা। ভাই, আপনার ব্যবসা কিলা চলের? চলের ভাই, মোটামুটি কষ্ট চলের। বাড়ি কোন জায়গা? বাড়ি বালাগঞ্জ। বালাগঞ্জ? জি। বালাগঞ্জ থেকে গোয়ালাবাজার। আমার গোয়ালাবাজার চাইছে, আমি গোয়ালাবাজার আইছি। গোয়ালাবাজার চাইছে বেশি? জি। আচ্ছা, এটা কদিন ধরে আছো? 9 মাস হয়ে গেছে। 9 মাস? 9 মাস। 9 মাস? জি। বছর হইছে? জি। শীতও কোনো প্ল্যান আছে? জি, শীতও কাম তো। শীতও কিতা প্ল্যান আছে? শীতও আছে, পাতার বড়া বেচমু, গুল্লা বেচমু, আন্তেশ বেচমু, বাটার বেচমু। আর পিয়াজি সিঙ্গারা রাখবো। পিঠা নাই নি, পিঠা? পিঠা, বকা পিঠা, বকা পিঠা। সই পিঠা। হ্যাঁ, শীতল পিঠা, শীতল পিঠা। আছে, আছে, আছে। গোয়ালাবাজার, বালাগঞ্জ। মেম্বার আছে তিনজন। জি না, ওটাও আমার, ওটার উপরে আমি। জয়। যা আসুন। স্কুলও। 5 টাকা। পুরি 5 টাকা। বাহ, একটা ছাড়ছি। আমি পিয়াজি চাইছি এক কিলা, তো একটু সুন্দর। বেশি সময় লাগে না। কোনো সময় লেটও হয়, কোনো সময় না। ডাইল, চানার ডাইল। জি, জি। জি। কত সময় লাগবো? 10-15 মিনিট। ধরো না, তোমার এটা কোনো সমস্যা হইছে না। শুনি। আচ্ছা, সমস্যা নাই। কেন, এখানে ভাড়া দেওয়ার লাগে নি? জি না। ভাড়া না, ফ্রি? জি। এই লাগি তো অইলো, অন্যায়, ন্যায় যদি থাকি, কেউ কিচ্ছু করতে পারতো না। বাচ্চা কাচ্চা না, আল্লাহ আছইন, সমস্যা আছইন, আল্লাহ ভরসা। সো ভিউয়ার্স, আপনারা দেখলা যে গোয়ালাবাজার যে অবস্থা, আমার ভাই যে সিঙ্গারা বেচরা, আসলে ইন থাকি যেন ফ্যামিলি মেম্বার আছইন তিনজন, তো ফ্যামিলি চলে। আসলে খুব ভালা লাগলো দেখিয়া, কারণ নিজে নিজে কিছু, নিজে ঘাম ঝরে নিজের ফ্যামিলি চালাইরা হালাল ভাবে, তো এটা আসলে খুবই ভালা। কলা কার? ও আচ্ছা, আচ্ছা। সো ভালা থাকবা, গোলা থাকি বিদায় নিকি। সো আমার চ্যানেল লগে থাকবা আর like, comment, share, subscribe করবা। আসসালামু আলাইকুম।